এমন নবী আছলা যেইন জমিনো থাকিয়া আল্লারে দেখবার লাগি দরখাস্ত করছইন। "رب أرني أنظر إليك।" ও আল্লাহ, তুমি আমারে দেখা দেও, আমার চোখ দি আমি তুমারে দেখতাম। আল্লায় বারবার কইছইন, "لن تراني", কখনো তুমি আমারে দেখতায় পারতায় নায়, দুনিয়ার চোখ দি দেখতায় পারতায় নায়। তাইন ইতার খবরও নাই। তাইন আল্লার এশকে একবারে মস্ত অইগেছইন গি, খালি কইন, "আমারে দেখা দেও।" আল্লায় কইলা, "মানো না যুদি, তে তুর ফাড়ো গিয়া উঠো।" সুবহানাল্লাহ কউক্কা। "তুর ফাড়ো যাও, আর আমি এক শর্ত লাগাইয়া দিমু, শর্ত টিকিয়া থাকে তে আমারে দেখবায়।" কি শর্ত? "فإن استقر مكانه فسوف تراني।" ফাড় যুদি জাগাত টিকিয়া থাকে, তে তুমি আমারে দেখবায়। বড় করি সুবহানাল্লাহ কউক্কা। এতে বুঝা গেল আল্লার নূরর তজল্লির দ্বারা ফাড় জাগাত, কউক্কা, টিকতো নায়, অখান নায় নি? মুসা আলাইহিস সালাম ইতার খবরও নাই, তান কথা অইলো গেলে তো দেখিলিমু। অলা জলিলুল কদর নবী। পরওয়ারদিগারে আলমে আল্লার সন্তুষ্টির পথ দেখাইবার লাগি মুসা আলাইহিস সালামরে অর্ডার দিলা যে তুমি ফেরাউনর গেছে যাও। হিগুরে কয়েকটা বেমারে ফাইলিছে। এক নম্বর বেমার অইলো আমার উপরে তার ইমান, মাতো ভাই অকল, নাই। দুই নম্বর বেমার অইলো ইমান তো নাই নাই, ঘমণ্ডে আর বড়ত্ব ইগুর ভিতর কিতা অইগেছে? কও, কও, ভরি গেছে। ইগিয়ে তার রাষ্ট্র ক্ষমতা পাইয়া, সৈন্য সেনা পাইয়া, ধন দৌলত পাইয়া, আমার কথা একবারে তার দিল থাকি ফুছিলিছে। মুসা আলাইহিস সালামে ফরমাইলা, "আল্লাহ, আমারে যে তার গেছে পাঠাইরায়, আমি তো তার গেছে আসামি।" নাউজুবিল্লাহ পড়উক্কা বড় করি। আল্লার সাথে যার যত গভীর সম্পর্ক হয়, এরা দুনিয়াওয়ালার গেছে বিনা দোষেও কিতা বনে? কও না, দোষী বনে, আসামি বনে। আল্লায় কইলা, "যাও, তুমারে আতিয়ার আমি দুইটা দিয়ার।" সুবহানাল্লাহ পড়উক্কা। "অউ দিও আতিয়ার লইয়া যাও, আমি তুমারে সফল কাম করমু।" দুই আতিয়ার কিতা? এক আতিয়ার অইলো মুসা আলাইহিস সালামর আতো এক গল্লা থাকতো। গল্লা আতো রাখা, ইগু খালি আমরার নবীর সুন্নত নায়, সব নবীর সুন্নত। সুবহানাল্লাহ। বুড়া কিত না জুয়ান কিত? কও বা, বুড়া কিত। অউ ইখান হকলর বুঝ অইগেছে যে গল্লা সুন্নত বুড়া কিত। তার কারণ অইলো আমরার সমাজো কমরো না ধরলে, বুড়া না অইলে কিতা করইন না? লাঠি আতো লইন না। ইগু অইলো বেমারির সুন্নত। নবীর সুন্নত অইলো জুয়ানকি জমানাত গল্লা কিতা থাকতো? মাতউক্কা। আমরার নবী বুড়া অইছলা নি? হি জমানার মানুষ 63 বছর বয়সো বুড়া অইযিতা নি? কিতাবো তো আছে, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুলে দাড়িয়ে মিলাইয়া হকলতায় 14 বা 15 গেছা চুলউ পাকছে। তে বুড়া নি? তান আতো লাঠি আছিল নি? মাতউক্কা, আছিল। মুসা আলাইহিস সালামর লাঠির মাঝে আলাদা একটা কেরেশমা আছে। ইগু কার দেওয়া? বড় করি কউক্কা, আল্লার দেওয়া। তাইন ছাগল রাখাত আছলা, আর যে কুনু কারণে হন্তনে আগুইন নিতা করিয়া আইয়া তুর পাড়ো উঠছিলা, আগুইন দেখিয়া। গল্লার আগাত ফাতা বান্ধিয়া, হুকনা ফাতা বান্ধিয়া আগুইনর গেছে দেইন, আগুইন অন্তনে দৌড় মারি হউ হনো যায়গি। কয়েকবার দৌড়ার বাদে কইলা রে, আল্লায় আমারে ই কুন মাবুদর মাঝে ফালাইলো? ই কি জাত আগুইন, বাফর গুতে যেতা। কিছুক্ষণ পরেউ আওয়াজ আইলো, "إني أنا ربك।" বড় করি আল্লাহু আকবার কউক্কা। ও মুসা আলাইহিস সালাম, চিন্তা করিও না, আমি তুমার রব, আমি তুমার রব। ই কথাটা কইতে সময় মুসা আলাইহিস সালামর আখলে, বুদ্ধিয়ে, রুমে, মাংসয়, রক্তয় হকলতায় সাক্ষী দিছে যে আওয়াজটা কার? আরো জোরে কউক্কা, আল্লার। মুসা আলাইহিস সালামর একিন অইগেছে। আল্লায় পয়লা কইলা, "فاخلع نعليك إنك بالواد المقدس طوى।" পয়লা নম্বর কথা অইলো, আমি আল্লাহ পাক। আমরার আল্লাহ পাক না নাপাক? বড় করি কও রে বা, পাক। আমার লগে সম্পর্ক রাখতে অইলে যেইন সম্পর্ক রাখবা, তানও বার ভিতর দিওখান পাক অইতো। কথা বুঝাইতাম পারছি নি? বার এবং ভিতর দিওখান পাক অইতো। তুমার ভিতর পাক আছে, কিন্তু তুমার জুতাত ছাগলর লেদ আছে, জুতা জুড়া খুলিলাও, যেহেতু তুমি পবিত্র জাগাত আইছো। তাইন জুতা খুলিলছইন। এর বাদে আল্লায় কইলা, "আতো ইগু কিতা?" সুবহানাল্লাহ। আপনারারে জিকাইছে, আল্লায় ইগু দেখরা না নি কিতা? মাতইন না কেনে? দেখিয়া জিকাইন কেনে? ই যে আল্লার মায়ার বন্দা, এর লগে মাততে আল্লার মজা লাগের না বেমজা লাগের? মজা লাগের। ইমানওয়ালায় যে সময় আল্লাহ আল্লাহ করে, তার যতখান মজা লাগে, এর চাইতে বেশি আল্লার মজা লাগে। গালিবান হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি, দারুল উলুম দেওবন্দর, ফিরাকি সিলসিলার এক মুড়া, তান গেছে গেলা হি সময়র বড় আলিম হযরত রশিদ আহমদ গাঙ্গুহি রহমতুল্লাহ আলাইহি। গিয়া কইলা, "হুজুর, আমি আইছি আপনার গেছে মুরিদ অইতাম।" মুরিদ অইন না নি আলিম অকলর গেছে, বুজুর্গ অকলর গেছে? কিতা লাগি মুরিদ অইন? কও না, বড় করি কও। আল্লাহ পাইতা, সঠিক পথে চলতা, জিন্দেগিরে আল্লার মর্জি মোতাবিক গড়িতা, অউ কারণে মুরিদ অইন না নি? তবে হুজুর, আমার এক কথা, শর্ত আছে। বুলে, "কিতা?" বুলে, "অউ যে হেসাইর ঠান্ডার মাঝে উঠিয়া আপনারা তাহাজ্জুদ পড়ইন আর জিকির আজকার করইন, ইতা আমি পারতাম নায়।" বহুত বড় আলিম। তান হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি কইলা, "আচ্ছা বাবা, থাকো।" সুবহানাল্লাহ পড়উক্কা। "থাকো, জিকির করিও না।" শেষ রাইত যখন হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহিয়ে তাহাজ্জুদ পড়িয়া আর জিকির আজকার আরম্ভ করছইন, আর লগরেরাও আরম্ভ করছইন, ই জিকিরর স্বাদ, এই জিকিরর মজা, হযরত রশিদ আহমদ গাঙ্গুহি রহমতুল্লাহ আলাইহির অন্তরর মাঝে ইলা লাগছে, রাজাই ইটা মারি ফালাইয়া তাইনও আইয়া জিকিরো লাগি গেছইন। তাইন যখন জিকির আরম্ভ করছইন, হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি জিকির বন্ধ করিছইন। আর চলের গাঙ্গুহি রহমতুল্লাহ আলাইহির জিকির। সকালে জিকাইলা হাজী ইমদাদুল্লাহ সাবে, তুমি কইলায় জিকির করতায় নায়, আনা জিকিরে মুরিদ অইতায়, তে আইলায় কেনে? কইলা, হুজুর, আপনে যে সময় জিকির আরম্ভ করছইন, আমার অন্তরর মাঝে আল্লার মহব্বতে ইলা বাড়ি দিছে, আমারে রাজাইয়ে জাগা দিছে না। এর কারণে আমি বারইয়া আপনার জিকিরো আইছি। তাইন কইলা, আমি কুন্তা বুঝ পাইলাম না, আমি যে সময় জিকির করাত লাগলাম, আপনে বন্ধ করিলিলা কেনে? লে বাবা, তুমার দিল অলা সাফ, অলা পাক, অলা পবিত্র। তুমি যে সময় জিকির আরম্ভ করছো, আমি দেখছি আমার জিকির থাকি তুমার জিকিরর মাঝে স্বাদ বেশি লাগের, এরলাগি আমার জিকির আমি বন্ধ করি দিছি। আল্লাহ যখন পাক, তান লগে সম্পর্ক রাখতে অইলে আমরারও বার ভিতর কিতা অইতো? বড় করি কউক্কা, পাক অইতো। মুসা আলাইহিস সালামরে কইলা, জুতা খুলো, তাইন জুতা খুলছইন। আতো কিতা? লে লাঠি। কইলেউ তো উত্তর অই যায় না নি? কিছু মাতো রে বা। লাঠি কইলেউ তো উত্তর অই যায় না। তাইন এখানে লম্বা লেসরা ছাড়ছইন। هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. কইলা, এগু আমার লাঠি, ভর দেই। সুবহানাল্লাহ কউক্কা। বুড়া না জুয়ান? বড় করি কউক্কা, জুয়ান। আমি ভর দেই। وأهش بها على غنمي, আমি ছাগল রাখাত গেলে আমার গল্লা অগুদি গাছর পাতা বাড়িয়াইয়া ফালাই, আর আমার ছাগলে খাইন। এর বাদেও আমার অন্যান্য উদ্দেশ্য আছে। কুনু সময় বিপদো পড়লে মনে করউক্কা আটু ফাড়িয়া চুপ পালাইল যায় না নি বা লাঠি আতো থাকলে? অউ কইলা, আমার আরো বউত উদ্দেশ্য আছে। আল্লায় কইলা, আচ্ছা বুঝছি, তুমার এগু এক লাকড়ি ছাড়ি দেও, আত তনে একবার ফালাও। মুসা আলাইহিস সালামর দিলো জাত করি বাড়ি মারলো, অচিন ফাড়, আর ই যে একটাত পড়লাম, কুন্তা তো বুঝ পাইয়ার না, লাঠি আত তনে ফালাইয়া তো আরো বেঅস্ত্র অইতাম না নি বা? কিতা করতাম? আল্লার অর্ডার অইগেছে, ছাড়ি দিছইন লাঠি। যেমনে ছাড়ছইন, আর ইগে হাফর সুরত ধরিয়া আজাগরর লাখান ফুলা আরম্ভ করছে, ফুলতে ফুলতে এক জাহাজর লাখান অইগেছে। মুসা আলাইহিস সালাম ডরাইয়া করেদি হরি গেছে। অউ সময় আল্লায় কইছইন, "خذها ولا تخف।" হে মুসা আলাইহিস সালাম, ধরো, ডরাইও না। বড় করি কউক্কা আল্লাহু আকবার। এক তফসিরর কিতাবো লেখছইন, মুসা আলাইহিস সালামে ধরাত গেছইন, এর বাদেও রুমাল দিয়া আত ফেছাইয়া। কুনু রকম নিয়া আতখান লেংড়ো লাগাইছইন আর দেখইন তান হউ আগর লাঠি। আয় রে, অউ তো বালা বালা খানি খাইরায় রে বা, ধনী এলাকার মানুষ। আর সুবহানাল্লাহর আওয়াজ খান যেমন প্যান্ডালর বারাও যায় না। আল্লাহর নাশুকরি অইতো রে। এর বাদে আল্লায় কইলা, "আরো হাতিয়ার তুমারে দেই।" বুলে, "কিতা?" বুলে, "তুমার ডাইন আতখান হারাও, বাউ আতর বগলর চিফা বায়।" হারাইছইন অউ চিফা বায়। হারাইয়া যেমনে বার করছইন, কইন পর্যন্ত দেখা যায় সোনার মতো জলজলি করের। বুলে, "দুইটা দিলাম। আমি আল্লায় যুদি দুইটা দেই, তে তো অইন্যজনর 2 লাখটা থাকিও ছুটো না বড়, ছুটো না বড়? যাও, ফেরাউনরে গিয়া আমার পথে ডাকো, আমার ভয় দেখাও, আমার ডর দেখাও।" গেছইন তাইন ফেরাউনর গেছে, সওয়ালও করছইন আল্লার গেছে, "একলা যাইতাম কিলা? লগে কতজন মানুষ দেও, কমপক্ষে জিও এখান তো কইতা।" মাতো দেখা দেওয়া। লগে এখন জিও হরা থাকলে তো সাহস পাওয়া যায়। অউ কইলা, "তে আমার ভাইরে দিলাও।" হারুন আলাইহিস সালামরে। ভাই লগে থাকলে সাহস বেশ থাকে না নি বা? হারুন আলাইহিস সালামরে দিলাইলা। আল্লায় কইলা, "যাও, আও দোয়া কবুল, তুমার ভাইরেও নবী বানাইয়া দিলাইলাম, যাও লইয়া।" তবে দুইজন যে যাইতায়, হিনো গিয়া হিগুর লগে গরম ভাষায় মাততায় পারতায় নায়, কারণ হেও গরম, তুমিও গরম। অলা নায় নি? ফাকুলা লাহু কাওলান লাইয়িনান লাআল্লাহু ইয়াতাযাক্কারু আও ইয়াখশা। নরম ভাষায় মাতিও গিয়া। অউ মুসা আলাইহিস সালাম গেলা, কিচ্ছা লম্বা অই যায়। হে কইলো, "তুমি তো আমার ঘরো জাগির আছলায়।" সুবহানাল্লাহ কইন না কেনে? হে ফালছে না নি মুসা আলাইহিস সালামরে? "তুমি তো আমার ঘরো আছলায়, ফুয়া হিসাবে ফালিলাম, এর বাদে মার্ডার করিয়া বাগিয়া গেলায়।" তাইন মার্ডার করছইন নি? না। তাইন ঘুষি মারবার আগে হিগু উল্টিয়া পড়িয়া মরি গেছে। তে তাইন মারছইন নি? এবলা, অতা ফেরাউনে কইলো। তাইন কইলা, "ইতা হকলতা বাদ দে রে বা। আর কারে মান? কও, বড় করি কও। কজন মান? একজন মান। আর আমি যে তান নবী, অখানতা মান।" কইলো, "বুঝছি, বুঝছি, কুন্তা তো তুমার নাই। অউ আইচ্ছো অখন অউ রাজত্ব অখানর মালিক বনি যিতায়।" নাউজুবিল্লাহ কও না বড় করি। মেসাব অকল খালি দল বান্ধি বারইলেউ কইলা, "দেশ নি লাগিতায়।" মাতইন না কেনে? জঙ্গি বারই গেছে। তুমিও জঙ্গি অইয়া বারইছো, দেশ নিতায়, রাষ্ট্র নিতায়। তার মন্ত্রী মন্ত্রী অগুন্তরে বুঝাইলো রে, ইতা আর কুন্তা নায়। কামরূপ কামাখ্যাত গিয়া বেটায় কিতা হিকছে মনো কয়, আর আইছে অনো রাষ্ট্র দখল করতো, এরে প্রতিরোধ করা দরকার। অউ সময় থাকিউ দেখা যার আল্লাওয়ালা অকলরে প্রতিরোধ করবা লাগি একদল মানুষ পিছনে আছইন। আর এরা কম অইলেও খোদাই সাহায্য তারার পিছনে আছে। من يتق الله يجعل له مخرجا। আল্লাহ রব্বুল আলামিনে ফরমাইন, যারা আমার ভয়ে গুনার কাম ছাড়ে আর নেক আমলরে মজবুত করি ধরে, এরা যে ঘাটো আটকে, আমি আল্লায় উদ্যোগ নিয়া উদ্ধার করি দেই। তো মুসা আলাইহিস সালাম গেছইন কার কামে? কও বা বাবাজি অকল, আল্লার কামে। ফেরাউনে কইলো, "তুমি যুদি আল্লার নবী অইয়া থাকো, তে আমরারে কুন্তা দেখাইতায় পারবায় নি? আর তাজ্জুবর কুন্তা দেখাইতায় পারবায় নি?" বুলে, "হ্যাঁ, পারমু।" তান লগে আছে না নাই? বড় করি কউক্কা। গল্লা এগু, ডান্ডা এগু আতো আছে না নাই? বুলে, "তে দেখাও।" অউ তার সংসদ ঘরো ছাড়িছইন। আর যেমনে ছাড়ছইন, আর হি চাচা ফুলা আরম্ভ অইছে। ফুলিয়া যে সময় ঘরর আধাখান জুড়িলিছে, মন্ত্রী মন্ত্রী হকলটি ফেরাউনর কান্দা লইয়া কইলা, "ও আব্বা, ও কুত্তা সমালো, ভিকর কাম নাই, কুত্তা সমালো।" সুবহানাল্লাহ, বড় করি কউক্কা। ই যে মুটা হাফ অইছে, আখেরতে তুমি সহ হারাই দিবো। ফেরাউনে কইলা, "বাচ্চা, তুমার অগুতা সমালিলাও, আর দেখতায় নি?" সোনা লাখান। কইলো, "বুঝছি, জাদু হিকি আইছো।" নাউজুবিল্লাহ। کار پاکاں را قیاس از خود مگیر، کار پاکاں را قیاس از خود مگیر، گرچه ماند در نوشتن شیر و شیر۔ হকলর কামরে এক লাখান দেখা যায় না। আল্লাওয়ালা অকলর কাম তুমার লাখান অইতো পারে, কিন্তু তুমার কামে আর হেন কামে আসমান জমিন তফাত থাকতো পারে। ঠিক নি না ঠিক না? হে ইতা দেখিয়া মনে করছে জাদু। কয় যুদ্ধ ঘোষণা। নাউজুবিল্লাহ। কার লগে? কও না, মুসা আলাইহিস সালাম। এ বেটা রাজা, আর তাইন সাধারণ এক ফরজা, দল নাই, লাঠিয়াল বাহিনী নাই, বন্দুক নাই, অস্ত্র নাই, বিমান নাই, কামান নাই, কিচ্ছু নাই, একমাত্র আতো গল্লা আর দিলো, কও, কও, বড় করি কও। কইলা, "আচ্ছা, যুদ্ধ করতে করো, আমি আর করেদি যাওরা নায়।" সুবহানাল্লাহ। মিস্টার ফেরাউন আমেরিকাত গেছইন। দৃষ্টান্তস্বরূপ কইয়া রাখি, গিয়া হন্তনে যত বড় বড় অস্ত্র আছে, আগর অস্ত্র আছিল তো জাদুঘর অকল, দেশ বাছা বাছা জাদুঘর অকল দলা করতে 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 70,000 গু দলা করছইন। কতটা? মাইর অইতো কয়জনর লগে? দুইজনর লগে। কয়জনর লগে? দুইজনরে মারবার লাগি রেডি অইছইন কতজন? 70 জন। অনো তো বুঝা যার, চাচাইন্তর লাইড়ে তামাক মলের নি না মলের না? মাতো না বা। দুই মোল্লা উতাইবা লাগিও অত ইন্তেজাম নিবা। এর লাগি মিয়া সাব অকল বারইয়া যে সময় আল্লাহু আকবরর আওয়াজ তুলইন, বুঝা যায় দুনিয়া কাঁপি গেছে। মাতো না? চাইরজন মিয়া সাব একবায় গেলে বুঝা যায় যত মানুষ যাইরা। মুসা আলাইহিস সালামে কইলা, "কুনু চিন্তা নাই, তুমার যেলা বালা বুঝো করো।" তাইন দলা করতে করতে 70,000। আর ইবায় মাত্র দুই গল্লা আলা। সুবহানাল্লাহ পড়উক্কা। দুই গল্লা আলা। হিবায় আল্লাহ ডরাউরা দুই গল্লা আলা। আর ইবায় আনা আল্লাহওয়ালা কতজন? 70। মাঠো লামছইন। স্টেডিয়াম মাঠো লামছইন। কত মানুষ যে তামশা দেখাত আইছইন যে আইজ মোল্লাইন্তর কাম গুড়া অইযিতো। ব্রিটিশে চাইছিল ভারত উপমহাদেশ থাকি ইসলামরে গুড়া করতো, মুসলমানরে গুড়া করতো, ইসলামী শিক্ষারে গুড়া করতো, পারছে না বাড়ছে? বড় করি কও না, গুড়া করছে না বাড়ছে? বাড়ছে। ইটা খালি বাড়ে, ইটার কারবারও বাড়া। ইয়া আল্লাহ, 70,000। ইতায় কইলা, "রে ভাই, কাম করো, মুসায় রাইত কিতা করইন, কাইল তো যুদ্ধ অইতো, একটু দেখো।" সুবহানাল্লাহ পড়উক্কা। গোয়েন্দা পাঠাইলা। সকালে আইতে সময় দেখলা মুসা আলাইহিস সালামে কাপড় পিন্দিছইন, পাগড়ি পিন্দিছইন আর মিসওয়াক কররা। গোয়েন্দা আইয়া কইলো, "অউ ধরনর কাপড় পিনছইন, অউ ধরনর কিতা ডালে গুদি গোসাইরা, দাঁত দাঁড়াইরা রে, কিবানে খাইলিতা বলে।" ও ভাই মুসলমান অকল, মিসওয়াক করা, কও, বড় করি কও, খালি মুখে না আমলে? বড় করি কও। আমরার আমলো মিসওয়াক কয়জনর আছে? নাই। আমার লাখান বউত মোল্লারও নাই। রসুলর কত বড় সুন্নত। আল্লাহর রসুলে ফরমাইলা, "আসসিওয়াকু মিতহারাতুন লিল ফাম ওয়া মারদাতুন লির রব।" মিসওয়াক অইলো, যারা দাইমান আবাদা মিসওয়াক সুন্নত মনে করিয়া করবা, এরা দুইটা লাভ পাইবা। এক নম্বর অইলো, এরার মুখ পবিত্র অইবো, দোয়া করলে কবুল অইবো, নমাজ পড়লে কবুল অইবো, তসবি পড়লে কবুল অইবো। দুই নম্বর অইলো, দুনিয়া আখেরাতে আল্লাহ তার উপরে সন্তুষ্ট অইবা। দেখো চাই, পারমুনি আমরা কাইল থাকি মিসওয়াক রেডি করতাম? হ্যাঁ, একবার আত তুলা দেখো চাই দেখি, পারবায়নি? হুশে না জোশে? নারায়ে তাকবীর। মিসওয়াক অইতো। তারাও কইলা, "তে আমরা 70,000 জাদুঘরে আমরাও পাগড়ি বান্ধিমু, মিসওয়াক করমু।" বুঝা গেল তারার উদ্দেশ্য যে মুসায় যেতা কররা, ইতার মাঝে কিতা আছে? মাতো না। আর আছে না নাই? আমরাও তা করমু। তাইন যে জাত কাপড় ফিনছইন, আমরাও ফিনমু। যে ফিন্দো। ফেরাউনে জিকাইলা, "জিতি যাইতে কিতা দিবায়?" যে, "তুমি পশুমন্ত্রী, তুমি পানিমন্ত্রী, তুমারে বানাইলিমু যোগাযোগ মন্ত্রী, অতা বানাইমু, বড় বড় পদ অকল দিমু।" দুনিয়ার পদ না আখেরাতর পদ? বড় করি কও। অউ দুনিয়ার পদর লুভে ইগুইন নবী মারাত লাগছইন। আর আমরার দেশ অকলো বর্তমান দুনিয়ার বুকুর উপরে দুনিয়ার পদো লাগি, দুনিয়ার লাভো লাগি আলিম মারাত লাগইন। মাতো না, ঠিক নি না? না, হিতায় দুনিয়ার লুভে নবী মারাত লাগছইন, আর আমরার ইগুইন্তে দুনিয়ার লুভে আলিম মারাত লাগছইন। যাও, যুদ্ধ করোগি। এক বায় বারইছইন 70,000, তান তানর আতো লাঠি একটা, রশি একটা, জাদুর অস্ত্র। আর মুসা আলাইহিস সালামর আতো রশি নাই, খালি কিতা? লাঠি। ই যে 70,000 বারইছইন, বারইয়া যে সময় সামনে খাড়া অইছইন, হযরত মুসা আলাইহিস সালামর ভিতরে ভয় পয়দা অইগেছে যে, "আয় আল্লাহ, যুদি আমার কুনু দুর্বলতায় আইজ আরি যাই, কিয়ামত পর্যন্ত একটা ইতিহাস রইযিবো।" মাতইন না কেনে? আসলে হিতার শক্তি দেখিয়া ডরাইছইন না, তাইন তান ব্যক্তিগত কাজর উপরে ডরাইছইন। فأوجس في نفسه خيفة موسى। আল্লায় কইলা, "لا تخف।" বড় করি আল্লাহু আকবার কইতায় নি? "لا تخف।" হে মুসা আলাইহিস সালাম, তুমি আমার পথে আমার মানষরে দাওয়াত দিবা লাগি গেছো, ডরাইও না। লগে অইয়া আরক কথা কইলা, "إنك أنت الأعلى", আইজ তুমিউ বিজয়ী অইয়া যাইবায়, তারার বিজয় অইতো নায়। কারণ তুমি গুনা করো না, আর মানষরে নেক আমলর দিকে ডাকো, তুমারে উদ্ধার করি দিমু আমি। তারা আইয়া জিকাইলা, চ্যালেঞ্জ দিলা, "ও মুসা, কিতা গুল্লি তুমি আগে করবায় না আমরা আগে করতাম?" আপনারা কইন চাই, প্রকৃত মুসলমান যে হে আগে লাগে নি? মাতইন না কেনে বা? আগে লাগে নি? লেংড়ো হড়া দিলে তেউ লাগে। হে? মুসা আলাইহিস সালাম কইলা, "আমি কেনে তুমরারে মারমু? তুমরার দরকার অয়, তুমরা শট করো।" অউ তারা একজনে দুইটা করি জাদুর হাফ ছাড়ছইন। মাতইন না। জনে কটা? 70,000-এ দুইটা করি ছাড়লে, হ্যাঁ? 1,40,000 সাপ সা সা করি মুসা আলাইহিস সালাম আর হারুন আলাইহিস সালামর মুখা ছুটিছইন। আল্লায় উদ্ধার করতা না নি আল্লাহওয়ালারে? মাতো না বা। আল্লায় কইলা, "জিবরিলরে জলদি যাও, মুসা আলাইহিস সালামরে কইও আতর লাঠি ফালাইতা।" সুবহানাল্লাহ কউক্কা বড় করি। হাফ আইরা, ই সময় লাঠি আতো রইতো না ফালাইতায়? রইতো না নি? আটু হাড়িয়া বাড়ি লইতায়। আল্লায় কইলা, "যাও গিয়া কইও, ফালাই দিতা। তাইন আল্লাহওয়ালা, আমি সাহায্য তানরে করমু।" তো মুসা আলাইহিস সালামে লাঠি ছাড়িছে। আর তো চাচা লাম্বা তো অইছে, উয়ার ফুলা আরম্ভ করছে। সুবহানাল্লাহ পড়ো। স্টেডিয়ামর অর্ধেক তার বডি দি দখল করিলিছে। লেগুর আ কত বড়। কুটুম বাড়ি গেলে আপনারা নুডলস খাইন না নি বা? আগে আছিল হামকো লাখান, এবলা অইছে জিরো লাখান। হ্যাঁ? ও ভাই, বাইয়া পড়ি যার, দাড়িত লাগি যার, মাতো না কেনে? ইনতেন যে 1,40,000 ছাড়ছইন, মুসা আলাইহিস সালামর ইগিয়ে আ করি খালি টান যেমনে দিছে, একবারে বুঝা যার যেমন সাওইগা। বড় করি আল্লাহু আকবার কউক্কা। সাহায্য কার? সাহায্য কার? রক্ষা কে কররা? বুঝা যার সাওই খার, এক টানে সারা গিলি ফেলাইছে। এখন যে লাঠি লইয়া আপনে মারিত গেলা, লাঠি যুদি ভাঙ্গি যায়, তখন পিটা খাওয়ার বাড়ি কার? লাঠিআলার নায় নি? এবলা হিগুইন্তে দেখলা রে, আমরা তো আতিয়ার খাইয়া শেষ, এখন তো ইগে আমরারে গিলিতো। সুবহানাল্লাহ, বড় করি কউক্কা। এখন আমরারে গিলিলিতো, সর্দার যে জাদুঘর আছিল, এ কইলো, বুঝিলাইছি, মুসা আলাইহিস সালামে যেটা করছইন, ইটা কুনু মানুষর বানাইল জাদু নায়, ইটা কুনু জমিনওয়ালা জাদু নায়। মুসা আলাইহিস সালামর লগে নিশ্চয় আসমানওয়ালার কুনু সম্পর্ক আছে। এক লগে 70,000 জাদুঘর সইজদাত পড়ি গেছে। সইজদাত পড়িয়া কিতা কইলা? آمنا برب هارون وموسى। আল্লাহু আকবার কও। এক লগে 70,000 সইজদাত পড়িয়া কইলা, হারুন আর মুসা আলাইহিস সালামে, আলাইহিমাস সালামে যে রবর উপরে ঈমান আনছইন, আমরাও হকলে এর উপরে ঈমান আনলাম। আল্লায় কইলা, দেখরায়নি, আগুয়াই গেছনি অতখান। এক কদম গর নফস নে ও দিগরে বর কুয়ে দুস্ত। আমি রব্বুল আলামিনর অভ্যাস অইলো, আমার বন্দা যদি আমার রহমত নিবার লাগি এক ফাড়া অগ্রসর হয়, আমার রহমত তার দিকে দুই ফাড়া অগ্রসর হয়। আমার বন্দা যদি আমার দয়া নিবার লাগি আটি আটি আমার দিকে অগ্রসর হয়, আমার রহমত তার দিকে দৌড়ি দৌড়ি অগ্রসর হয়। তুমরা যখন সইজদাত পড়ি গেছো, তে আমিও কিছু কাম বাজাইয়া দিলাই। সুবহানাল্লাহ। আল্লাহ তাবারাকা ওয়া তাআলায় তারার দিলর চউখগুইন নিয়া একবারে বেহেশতর দরজাত ফিটিং করি দিলাইছইন। আর ইতা সইজদাত থাকা অবস্থায় বেহেশতর নিয়ামত অকল মাতিলায় না রে বা। আর হরাইল যাইবো নি? মাতো না বা। আর ইতারে ইসলাম থাকি হরাইল যাইবো নি? সইজদা থাকি যেমনে মাথা তুলছইন, ফেরাউনে কইলো, "খেছিমু।" বুলে, "খেছ। আমরা চাইয়ারু খেছতে, যত জলদি তুইন খেছিবে আর আমরা মরমু, অত জলদি আমরা যেতা দেখছি হনো যাইবো।" কিচ্ছা মুখতসর। শেষ পর্যন্ত আল্লাহ তাআলায় মুসা আলাইহিস সালামরে অর্ডার দিলা যে, "তুমি তুমার কলিমাওয়ালা উম্মত যারা তুমার লগ লইছইন," সুবহানাল্লাহ, নবীর লগ লওয়ার মানা নবীর অনুসরণ করছইন, অখান নায় নি বা? আর নবীর অনুসরণর মানা কারে ডরাইছইন? বড় করি কউক্কা। আমারে ডরাইয়া যারা তুমার লগ লইছইন, ও মুসা, ফেরাউনে ইতার হালত রাখতো নায়, তুমি রাইতকুর ভিতরে নীল দরিয়া ফাড়ি দেও। মুসা আলাইহিস সালামে আওয়াজ দিছইন, ইমানদার অকল আইয়া জমছইন, বেটাইন বেটিন হকল, আর কইছইন, "চলো।" أسر بعبادي فاضرب لهم طريقا في البحر يبسا। হে মুসা আলাইহিস সালাম, দরিয়া হুকনা ফাড়ায় ফাড়ি দিবায়, আমার কলিমাওয়ালা লইয়া যাও। যারা তুমার লগ লইছইন, যেগুইন তান উল্টা, ইগুইন্তরে ফারইবার কথা কইছইন নি? মাতইন না কেনে? তাইন যেমনে আওয়াজ দিছইন, ইমানদার অকলে তান লগ লইলিছইন। দরিয়ার কিনারাত যাইতে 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 ফজরর ওয়াক্ত অইগেছে, গিয়া তো নাও নাই। সুবহানাল্লাহ কও না। আল্লায় কইছইন নি নাওয়ে ফাড়ি দিবা লাগি না হুকনা ফাড়ায়? সড়কও নাই। মুসা আলাইহিস সালামে খালি চক্কর দিরা। আর আমরার লাখান সুবিধাভোগী মুসলমান হকলখানো আছইন নি? মাতো না কেনে বা? অউ এবলাও যদি ওবায় প্যান্ডেলর উপরে তনে খালি দুড়ায় এগু অনো পড়ে, তে ইনো যত আশিকে রসুল আছো জাগাত বইবায় নি? হে, হকল দৌড়ে উঠবা। কুরবানির ঈদর 15 দিন আগ থাকি ফিরিজ দাঁড়াইয়া তয় সারা গরু ভরিত। কেউ রইতো নায়। কিন্তু আজানর টাইম আইলে ঘরো হুতি রয়, নমাজো আয় না। মাতইন না কেনে? ইতা সুবিধাবাদী নায় নি? মুসা আলাইহিস সালামর লগে যেগুইন সুবিধাবাদী আছলা, হিতায় খালি ওবায় ইকাবায় ফাড়াইরা, কিতাবা, কইলায় নু তুমার আল্লায় ফার করবা, তে কই, কুন্তা নাই, নাও নাই, জাহাজ নাই, বুর নাই, লঞ্চ নাই, কুন্তা নাই, কিতা অইলো? তাইন খালি রাখো বে, আমার আল্লাহ লগে আছইন বে, আমার আল্লায় পথ দেখাইয়া দিবা। বড় করি আল্লাহু আকবার কউক্কা। তাইন তাইন ইনো আটকিছইন। ইনো আটকানির মাঝে আল্লার কুনু হেকমত আছে না নাই? মিস্টার ফেরাউনে খবর পাইছইন যে মুসা আলাইহিস সালামে বনি ইসরাইল সারা লইয়া যাইরাগি। তাইন তান স্বরাষ্ট্রমন্ত্রী, পররাষ্ট্রমন্ত্রী, সড়ক মন্ত্রী, যোগাযোগ মন্ত্রী, মন্ত্রামন্ত্রী যা আছলা, বেটাইন বেটিন, মমতাজ বেগম গায়িকা, আছইন না নি বা? কাফিন্নির নাম খান আমার নামর লগে পড়ি গেছে। বড় দুখ লাগে। সারা গায়িকা, নায়িকা, মন্ত্রী, মন্ত্রী লইয়া, ফেরাউনের সেনাবাহিনী লইয়া, "চলো, মোল্লা ধরো, আর মোল্লার অনুসারী অকল ধরো।" নাউজুবিল্লাহ, বড় করি পড়উক্কা। ধরাত বার অইছে, আল্লায় কইলা, "বারো। যত সময় তুমারে জাগা লওয়াইছি না, অত সময় মুসারে ধরিয়া পার করতাম নায়।" সুবহানাল্লাহ। পয়লা মেঘ পড়লে বৈশাখ মাসো লুবার বড়ি বাইন না নি বা? ও, ঠিক আছে, ও দিলেই। কিতা কইছলাম বা? যত সময় জাগাত আইছো না, ফেরাউন আইছে না, অত সময় পর্যন্ত পথ দিতাম নায়। দেখা গেছে শেওলার ফুলো মুসা আলাইহিস সালাম আর মুরাদ ফেরাউন। কান্দা লইলাম না নি? হিতায় খালি তানরে কুচাইরা, "ইন্না লামুদরাকুন, হউ আইছইন, ধরিলিতা, হউ আইছইন, ধরিলিতা।" আল্লায় কইলা, "না, না, মাইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা।" যেইনতাইন আমারে ডরাইবায় আর আমার নবীর অনুসরণ করবায়, যে ঘাটো আটকিবায়, আমার পক্ষ থাকি উদ্যোগ নিয়া উদ্ধারর রাস্তা বার করি দিমু। খালি ফেরাউন গিয়া কান্দা লইছে, আর আল্লায় জিব্রাইল আলাইহিস সালামরে পাঠাইয়া কইলা, "মুসা আলাইহিস সালামরে কও চাইন, আতর গল্লাদি ধরিয়ারে বাড়ি দিতা, অত সময় ধরি পথ দেয় না কেনে?" সুবহানাল্লাহ কও বা বড় করিয়া। "ফাজরিবিল বাহরা, দরিয়াত বাড়ি দেও।" অউ মনে অইছে মুসা আলাইহিস সালামর আর লাঠি লইয়া দিছইন বাড়ি, হিবায় তো হিগুনতে করছইন এক বেফানা, হিবায় হাউগু আইয়র, হকলতা এখান অইছে না নি? আর রাগর চুটে যেমনে দিছইন দরিয়াত বাড়ি, ওফার হোফার অইয়া বিশ্ব রোডর লাখান 12টা রোড বার অইছে। আর কইলা, "জলদি লামো, ফাড়ি দেও।" ফেরাউন দরিয়ার পারো গিয়া ফিরিয়া মন্ত্রী পরিষদরে কইলো, "দেখছো, অত সময় রাস্তা অইছে না, যেমনে আমি খোদা আইয়া লামছি, মাতো না, রাস্তা অইগেছে না নি?" আল্লায় কইলা, "জি অয়, আপনার লাগিও করছি, লামউক্কা।" অউ লামছইন, আরো বউত কথা ইনো রইছে। লামার বাদে মুসা আলাইহিস সালামর গ্রুপ পানিত বুড়িয়া মরলা, না ফেরাউনর গ্রুপ মরলা? কও রে বা, বড় করি কও। মুসা আলাইহিস সালামরে মাননেওয়ালার দল মরলা, আল্লারে মাননেওয়ালার দল মরলা, না নবী আর আল্লার থাকি বঞ্চিত যেরা হেরা মরলা? ইখান থাকি আমরা কিতা বুঝ পাইলাম? নবীর লগ লইলে, নবীওয়ালার লগ লইলে, বিপদ সামনে আইলে আল্লায় উদ্ধার করার ব্যবস্থা আছে না নাই? বড় করি কও, আছে না নাই? আর নবীওয়ালার লগ ছাড়ি দিলে আল্লায়ও লগ। দোস্ত অকল, বুজুর্গ অকল, আমি আর কিতা কইতাম? এখন নবীওয়ালা অকলর লগ লইতায় নি অকলে? কও, আত তুলা মারি কও, লইতায় নি লগ?